প্রেম করলাম, আগানে বাগানে, জঙ্গলো, পার্কো, রিসোর্টো, কতখানো আমরা গেলাম, প্রেম করলাম, সম্পর্ক করলাম। এখন আর ইলা চলতো পারে না। এখন এটলিস্ট তুমি আমারে বিয়া করো। বিয়ার কথা যে এখন ধরি তুমি কইরায়, বাড়িত সব কইতে অইবো, আমার বাবাইরে কইতে অইবো। আর তাছাড়া অইলো গিয়া, তুমারও তো ফ্যামিলির সব দেশো না, তুমি তো বাইরা দেশো, তো বুঝার আছে অনেক। আরে হুনো, তুমি তুমারটা বুঝো, আমি আমারটা বুঝমু। অউ যে আমার ফ্যামিলির কথা কইরায়, আমার ফ্যামিলি সব লন্ডন থাকইন। তারা যদি দেশো আইন আর আমি যদি তুমার কথা তারারে কই, তারা জীবনেও তুমার লগে আমার বিয়া দিতা না। অখন তুমি কিতা চাইরায়, আমি তারারে জানাইতাম নি তুমার বিষয়ে? না, জানাইলে যদি তারা মানিয়া নেইন না, তাইলে তো না জানাইলেও বালা। এখন যে সুন্দর করি কইরায় যে না জানাইটাও বেটার অইবো। হুনো, আমি তুমারে যেলা সুযোগ দিরাম না নি, ইলা কুনু ফুরিও তুমারে সুযোগ দিতো না, খালি তুমারে বালা পাইছি করি, বালা পাইছি করি তুমার লগে অতটা স্যাক্রিফাইস কররাম, বুঝছো নি? আমরা বিয়া করিলিমু, বাদে আমি আমার ফ্যামিলিরে জানাইমু, বাদে তো এমনেও মানিয়া নিবা, বিয়া শাদী অই গেলে ফ্যামিলি না মানিয়া থাকইন না কিতা, তুমি কও চাইন? আচ্ছা ঠিক আছে, তুমি আমারে দুই একটা দিন সময় দেও, আমার ভাইর লগে, আমার ভাবির লগে, তারার লগে মাতা লাগবো, তারা তো আমার গার্জিয়ান। তে মাতো। আচ্ছা ঠিক আছে, আমি আমার ভাই আর ভাবির লগে মাতি। আর ইলাখান যে তুমি তুমার ফ্যামিলি না জানাইয়া বিয়া আমারে কররায়, বা তুমার লগে আমার বিয়া অইবো, পরবর্তীতে কুনু সমস্যা অইবো নি? এরে হুনো, আমি লন্ডনি ফুরি, আমার ফ্যামিলি সব লন্ডন থাকইন। আমরা অইলাম গিয়া তুমাতান তুলনায় বড়লোক, তুমিতাইন গরিব, তুমাতান লগে তো আমরার যায় না, প্রবলেম তো অইতো পারে, it's normal. অখন তুমি কিতা ডরাইরায় নি? ডরাইলে আগে আমারে কইলাও। ইটা কিতা মাতো? ডরাইতাম কেনে আমি? আর ডরাইলে তুমার লগে কিতা প্রেম করলাম অনে? তে আর সুতরাং এখন আর কুনু চিন্তা ভাবনা না করিয়া তুমি গোপনে আমার বিয়াটা করিলাও। দেন বাদে আমি লন্ডন যাইমুগি, লন্ডন যাওয়ার বাদে তুমার লগে প্রসেস করমু, তুমি লন্ডন যাইবাগি, বাদে সবই মানিয়া নিবাগি, বুঝছো নি? আমি আগে গেছে এর আমার ফ্যামিলিরে জানাইতাম, কারণ তারা তো মানতা না, বুঝরায় তো তুমি হকলতা। বিশ্বাস করো, আমি তুমারে বেশি বালা পাইলিছি, আর তুমারে আমি ছাড়িয়া থাকতামও পারতাম না, যার কারণে আমি অত স্যাক্রিফাইস কররাম। এখন হুনো, বাতাসা, ও বাতাসা, আহা, কই গেলায়? ধুর, বোতল লাগাইতাম আবার। বাতাসা, আহা, কই গেলায়? ডাকতে ডাকতে হুনো না, আমি বুঝলাম না। আও তে। কিতা, অত ডাকাডাকি কিতা? একটা কাম করতাম পাই না, খালি ডাকো, খালি ডাকো। আল্লাহ, জানে কানে তো কত বাদে বাদে দেখতাম, বুঝো না। অইছে, অত পিরিত না। আমার কাম তো তুমার পিরিত পড়ো না। কিতা কইতা কইলাও। আচ্ছা, আও, অউ দেখো, অউ যে লাকড়ি কতখান পড়ি রইছে, খানো খাই নেওয়া যে জাবড়া লাগি রইছে না, অগুন নিয়া তো জ্বালাইতে এবার। জাবড়া লাগি গেছে, জঙ্গলো নিয়া ফালাই দেও। আমি কিতা লাগি গিয়া জ্বালাইতাম ইগুন? আমি খাইয়া কাম পাইরাম না, অখন ভিজা লাকড়ি নিয়া জ্বালাইয়া উন্দা লগে ধুমা ধরাইতাম। আমি ইতা লাকড়ি দি রানতে পারতাম না, আমার গ্যাস আছে। ও আচ্ছা, গ্যাস আছে। তুমি তো আবার শহরর মেমসাব অই গেছো। আচ্ছা, ঠিক আছে, যাও। এক কাম করো, অউ যে কিতা, অউ জাকারিয়া কই? ছোট ভাইর কথা কইয়া লাভ আছে নি? তাইন যে সকালে খাইয়া বারইয়া যাইন, আবার খানির অক্ত না আইলে তাইন তো ঘরো আইন না। অউ যে চক্কর চাক্কর দের, বাউন্ডারি মারের, নষ্ট অই যিবো তো, বুঝো না নি? আসলে দোষ সব তুমার, তুমি আমারে কিচ্ছু মাতবার দেও না। কেনে মাততায় তুমি? আর তুমি কিতাও মাততায়? আইজ পর্যন্ত কিতা ছোট ভাইর নামে কেউ কুনু অভিযোগ দিছে নি? না আমি তুমারে দিছি? তাইন একটা বিড়ি সিগারেটও খাইন না, বা আর কুনু মানষর লগেও চলইন না, তে তুমি মাততায় কেনে? না, ইখান ঠিক কথা কইছো যে কুনু তার নামে বিচার আর নি, নাই। আর বাদ মানষর লগে চলে না, অখান তো জানি, বা খারাপ কুনু অভ্যাস নাই। ইখান সবটা ঠিক আছে, কিন্তু একটা জিনিস চিন্তা করি দেখো, অউ যে লেখাপড়াটা কমপ্লিট করতে পারলো, ইলান তো চলতো না, চলবো না। একটা কিছু ব্যবসা করুক আর চাকরি করুক বা যেটাও করুক, একটা কিছু তো করতো, আর যেহেতু তুমি বিদেশ। ইখান ঠিক আছে, ই ব্যাপারে যদি মাতো, তে আমার কুনু আপত্তি নাই। কিন্তু তুমি নু তানরে ডাকিয়া আনলেও খালি কুদাও, খালি চিল্লাও, খালি চিল্লাও। ইটা তো আমার ভালা লাগে না। না, না, একটু কুদানি দরকার তো, শাসনো রাখতে অইবো না। আরে আগে তুমি জানো না তো, আমারে পাগল লাখান ডরাইতো, কান্দা তুমি এই যে মারতো, এরে ওলা, বিলাইর লাখান। হয়নি? কিন্তু ই জিনিসটা নষ্ট করিছো তুমি, এই এমন লাই দেওয়া দিছো, অখন আমারে হিলান ডরায় না। ডরাইন না নি? তাইলে ঠিক আছে, অখন থাকি আমি হিকাইয়া দিমু নে, তুমার বড় ভাইরে তুমি ডরাইয়া চলিও। ও তো তুমি অখন আমারে লইয়া লাগিলায়, ঢং। কিতা করতাম? আচ্ছা, বাদ দাও, কিতা মাতিও। আচ্ছা, হুনো, বাদ দিমু নে পরে। তুমি আমারে আধা ঘন্টা আগে কইছো ভাত লইতাম। ভাত থইয়া আইয়া, ভাত লইয়া থইয়া আইছি আমি, তুমি গিয়া খাও, কিতা ওই পিঁপড়া খালি ঘুরাঘুরি করো। না, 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 ঘুরাঘুরি, অখন তো আর রেস্ট নেওয়ার সময় না। আর ওইদিন যাইরাম, ও একটা দেখলাম গাছও গুতে এড়া। ও পাশে একটা লাগাইলাম, আর ওগুন মনে পড়ে গেছে। কই তুমি এক দিক লাগাইয়া রাখো। আচ্ছা, লাগাইমু নে। খাইমু তো। খাইমু নে, না খাইলিতায়, আও। আচ্ছা, আচ্ছা, আইও। ইয়াল্লা, ছোট ভাই দেখি আইছো, খবর পান থেকে কফি তুলি দিল, বুঝলাম না বিষয়টা। তুমি তো এই টাইমে কোনোদিন বাড়িত আও না ভাই। কেনে? কিতা রে? শরীর খারাপ নি? জি না ভাইসাব, একটু দরকার আছিল। দরকার? ও আচ্ছা, বুঝছি, বুঝছি। তোমার অগু দরকার, না নি? লাভ নাই। আজকে কুনু টেকা পাইতায় নায়। তোমার ভাবির গেছ থাকিও আমি বুঝলাম, আমি না দিলে তো আরো জন আছইন। আইজ কিন্তু তাও অইতো না, কারণ আমি ঘরো আছি। ওই নি, তুমি ঘরো থাকলে করে কিতা অইলো? ছোট ভাই যত টেকা দরকার আমারে কইবা, আমি দিমু। এ খবরদার, খবরদার কইলাম, তুমি একটা টেকা দিবায়, তোমার লগে আজকে কিন্তু আমার দরবার লাগে। কিতা দরকার? ভাইসাব, আমার ভাবি থামউক্কা, টেকা পয়সার কুনতা দরকার নাই আমার। আগে আমার কথাটা বুঝউক্কা আপনারা। কিতা? কিতা ছোট ভাই? ভাবি, আমি বিয়া করতাম। কিতা? কিতা কইলি? এই বেশরমর বেশরমি কইলে কিলা তুই, এ? এরে, তুমি কুদাইরায় কিতার লাগি? তান বয়স অই গেছে গি, বিয়ার বয়স অই গেছে গি, তাইন তো বিয়া করবার কথা কইবাউ। ইনো সমস্যা কিতা? কুদানি কিতা? ইখান তো আমি বালা করি বুঝলাম, তার বিয়ার বয়স অইছে, অখন বিয়া শাদি করতো। ও। তে আমি যে কইলাম, এই যে চক্কর মারাত থাকে, ইতা না করিয়া হয় একটা ব্যবসা করুক, আনিলে বিদেশ যাও। আমি কেনে কইছিলাম? অউ চিন্তা থাকিউ কইছিলাম যে বিয়া শাদির বয়স অই গেছে, বিয়া শাদি তো করতে অইবো। তো তুই করলেটা কিতা? তোরে কুন বেটায় তার বড়ি দিব তোর টাইম? ইলান বেকার দেখলে। ওই, ও কিতা বা? ভাইসাব, আর ভাবি, আপনারা কইনা তুকানি লাগতো নায়। কইনা তুকানি লাগতো নায় মানে আমি বুঝছি না, একটু ক্লিয়ার করি ক। আমার সম্পর্ক আছে একজনর লগে। সম্পর্ক আছে? কিতা গো? হ্যাঁ? তুমি জানো নি ইতা? না, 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 না। ছোট ভাই তো আমারে কুনুদিন কেউর কথা কইছইন না। কিতা ছোট ভাই? কুনানর ফুড়ি, বাড়িঘর কই, কিতা করে? কই থাকে? ভাবি, তাইন লন্ডনি, লন্ডন থাকি আইছইন। তানর ফ্যামিলির সব লন্ডন, তানর আব্বা আম্মা সব লন্ডন। তাইন লন্ডন থাকি আইছইন। আচ্ছা, আমি বুঝছি, বুঝছি, ওই যে লন্ডন থাকি আইছইন, আইছইন বেজান কররে। আমার কাছে ক্লিয়ার কিছু কয় না তো, তুমিও কথা বার করো তাই। তোর লগে পরিচয় অইলো কিলা? সম্পর্ক অইলো কিলা? সম্পর্ক যে কই দে? ভাবি, আমার লগে সম্পর্ক অইছে ফেসবুক থাকি। ও আচ্ছা, ফেসবুক থাকি? তুমি বুঝছো না নি? তুমি দেখো না নি ফেসবুকও? না, না, আমি তো অখান বুঝলাম না, লন্ডন থাকি আইছে, তার লগে সম্পর্ক অই গেল, মানে কিলান কিতা আমি তো বুঝলাম না। কই তাই? ভাবি, তাইন অখন দেশো আইছইন, বিয়া করতা। অখন যততার পরেও তুমাতান তো পারমিশন নেওয়া লাগে, তুমাতান পারমিশন নেওয়াত আইছি আমি। লন্ডনি কইনা, ইনো আবার পারমিশন নেওয়ার কিতা? আমরা তো কুনু আপত্তি নাই, তুমি কিতা কও গো? না, না, ব্যাপার অইছে, হে যদি লন্ডনি ফুড়ি বিয়া করে, তে তো তার জীবনর একটা উপায় অইবো। লন্ডন যাইতে তো আমরার কুনু আপত্তি নাই। ঠিক আছে, অখন তুমি বালা করি তার গেছ থাকি বুঝো, বুঝছো নি? বুঝিয়া দেখো কিতা, তারপরে না হয় আমরা আগবাড়মু। ভাইসাব, ইনো আর আউগাইতা কিতা? আমি তো হকলতা আউগাইয়া রাখিছি। আপনারা দরকার অইলে কালকে যাউক্কা, গিয়া মাত কথা মাতিয়া, একটা তারিখ পালাই যাউক্কা। না, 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 তুই যেলান কই দিলাম তো অয় না, আমার তো আগে বুঝতে অইবো না নি, জানতে অইবো তারা কে কে বিদেশ থাকি আইছে, দেখতাম অইবো তারার লগে আমরার অয়, সবটা দেখিয়া তার বাদে আগবাড়তাম না। ভাইসাব, তারার কেউ তো আইছে না দেশো, আগে তানরে বিয়া করিলাই, তারপরে তারার ফ্যামিলির মা বাপ আইবো। আমি বুঝছি না, তুমি একটু বুঝো কেন? মাততেও পারেন না, অনো যে বিয়া করিলি তো। ছোট ভাই, তারা আইছইন না মানে কিতা? তার কিতা গার্জেন কেউ আইতা না নি? আর তা গার্জেন ছাড়া বিয়া অইবো কিলা? ভাইসাব, আর ভাবি, গার্জেন আইলে তো তারা বিয়া মানতা নায়। ও, আমার আসলে এই দিন মাথাটা খারাপ অই যায়। কিতা একটা আড়ু আমি মাত মাতে, গার্জেন আইলে তোর বিয়া। কিতা, ঘটনা কিতা খুলিয়া কও? তুমি জিকাও না। খুলিয়া কও, আমরা তো বুঝতে অইবো। গার্জেন ছাড়া বিয়া কিলা অইবো? ও। ভাবি, বুঝউক্কা আপনারা। না, না, ঠিক আছে, ইলা অইলে তো যাওয়া যায় বিয়ার আলাপ লইয়া, না নি? ওই, ও, ইলা সুযোগ কুনু আর পাইবায় নি তুমি। ওর কথা ঠিকও বলছো। তাহলে আমরা কালকে যাইগি। যাও, যাও, সে কালকে যাওয়ার লাগি রেডি হও, যাও। আমার টিকিট দিতে হবে। আছে। কিতা বেটি? বুঝলাম, তুমি আখতা ধরি লন্ডন থাকি আইলে। আইয়া এরা কেরা? এরা তো তুমার কুনু আত্মীয় স্বজন নায়। এরা তো আমি কুনুদিন দেখছি না। আঙ্কেল, আপনারে আমি কিতা কইছি? তান লগে আমার সম্পর্ক। কইলাম মানে, তাইন আমারে দেখাত আইবা, তান ফ্যামিলি লইয়া। কিতা? মাই গো, তুমি তো আমারে বিপদো ফালাই দিলা। তুমরার বাড়ি অখান দেখাশুনা করি থাকরাম, খাইরাম। তুমি কিতা অতা থাকি আমারে বঞ্চিত করতায় নি? আর তুমার মা বাপে যুদি আমারে হুনইন যে আমি তুমার লগে আছি, তে আমারে আস্তা রাখবা নি মনো করো? মুরব্বি, আপনার লগে আসলে পরিচয় অইছে না, আসলে কিতা মাততাম। আমার ভাতিজি। ও আচ্ছা, আপন ভাতিজি? আপনও ধরিয়া নিতা পারইন। আমার চাচার ঘরর ভাইর ঘরর ভাতিজি। ও আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। চাচার ঘরর ভাইর ঘরর ভাতিজি। দেখউক্কা, তারা দুইজন একে অন্যরে ভালা পাইন, একটা সম্পর্ক অইগেছে তারার, বাক্কা পুরানা সম্পর্ক। তো বইন লন্ডন থাকি আইছইন, অউটা নি। তো তারা যেহেতু দুইজন মিয়া বিবি রাজি, ই মাঝখানো কইতেন আমরা আর বেড়াছেড়া করিয়া কুনু লাভ অইবো নি? তো এর লাগি কইরাম যে ইতা মাত আর আমরা মাতবার কাম নাই, কিলান আগুয়ানি যায়। আমার বইনে তো কইছইন আইতাম, এর লাগি আমরা আইলাম। দেখউক্কা বাবাজি, ইনো কিতা মাততাম? ফুরির মা বাপ নাই দেশো, আর আমার ভাই আর ভাবির যে রাগ, যুদি হুনইন আমি সরজমিনে থাকিয়া ফুরির বিয়া দিছি, তে আমারে আস্তা রাখতা নায়। আর তো তারপরেও যুদি কুনু সময় কুনু ঘটনা ঘটে, কুনু সমস্যা অয়, তে আমারে পাইতা নায়, আমারে কইতা পারতা নায় যে আপনে মুরব্বি হিসাবে আছলা, আর আমিও রে বাবা ইখানো থাকতামও পারতাম নায়। এবলা আপনারা বুঝিয়া মাতউক্কা। কিতা জানি, মুরব্বি থাকি আগে যান। ভাইসাব, কইলাম না নি, তা আপনি বাসার দেখাশোনা করইন। আপনে মাতউক্কা, কুনু সমস্যা অইতো না। না, মুরব্বি, ব্যাপার অইছে, তারা যেহেতু একজনে আরেকজনরে ভালা পায়, আর বিয়া যুদি অই যায়, সমস্যা অইলে না, আপনারে তো কওয়ার কিচ্ছু নাই, আপনারে কেউ দুষতো নায়, বুঝছইন নি? আমরা বরং আগুয়াই। না, ই মাত তো আগুয়াইতে আগুয়াইতে, আমার তো কুনু সমস্যা নাই, আর না মাতিয়াও পারি না। কিতা বেটি, তুমার অত বড় সাহস, তুমার মা বাপরে না জানাইয়া তুমি যে ইনো বিয়া বইরায়, তুমার মা বাপে ইতা মানিয়া নিবা? আঙ্কেল, ইটা লইয়া আপনার অত চিন্তা করার কুনু দরকার নাই। বিয়া শাদী অই গেলে আম্মা আব্বা এমনিও মানিয়া নিবা, ফ্যামিলির সবেও মানিয়া নিবা। আর না মাতলেও অয় না গো মা, যেহেতু ইনো কুনু মুরব্বি নাই, আমার তো মাতাও না। ই ফুয়ায় কিতা করইন, কি জাত ব্যবসা করইন, তাইন সয় সম্পত্তি কিতা? কিতা? আসলে বাড়ি ঘর কই, হকলতা না। তারা সম্পত্তির কথা যুদি যাই, তারার কান্দাত আমরা যাওয়ার মতো নাই। আছে, যতটুকু আছে আমরা মোটামুটি ভালো আছি। আমরা চলার মতো আছে। আসলে তাই গেলে কষ্ট তারার তো বেশি। ইয়া আল্লাহ, তো ইনো অইতো না। তে তো গো মা, ইলা যুদি হুনইন তুমার মা বাপে, তো কুনু সময় মানিয়া নিতা না। আচ্ছা, কায় কাবিন কত দিবা? 15 লাখ দিবা না 20 লাখ টেকা দিবা? ই কিতা কইন? 15 লাখ আর 20 লাখ তো কইলেও দেওয়া যায় না। কারণ আমার তো এই এবিলিটি থাকতে অইবো, ইটা তো আমরা দেওয়ার চিন্তা করিয়ার না কাবিন দেই। ও। আঙ্কেল, ই কাবিনর টেকা লইয়া আপনে অত মাতামাতি কররা কিতা লাগি? আমি কুন্তা বুঝলাম না। কউক্কা চাইন, আমার কিতা টেকা পয়সার কুনু অভাব আছে নি? আমি কাবিনর টেকা দি কিতা করতাম? তাছাড়া আমার সম্মানার্থে তারা অবশ্য 10-12 লাখ নিচে তো কুনু কাবিনর টেকা দিতাও না, আমি যেটা মনে করি। 10-12 লাখ? বুঝলাম না রে গো মাই। কিতা দেখিয়া যে তুমি পাগল অইলায়, তুমি জানো। আচ্ছা গো মাই, তুমার যেটা ভালা লাগে আর তুমার যেটা ভালা মনো করো, ওটাউ করো। না, না, মুরব্বি সাব, কুনু অসুবিধা অইতো নায়। আমার মনে অয় তারা দুইজন সুখী। আর বইনে যখন কইছইন, তে আমরা 10 লাখ টেকা কাবিন দিলাম। না, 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 রাখো, তুমি একটু ভুল করলে। আমার বইনে কিন্তু কইছে যে 10-12 লাখ। ঠিক আছে, ঠিক আছে, আমি 12 লাখ দিমু। আঙ্কেল গেছইন, তারার মন মানসিকতা কত ভালা, কত সুন্দর। আমি কইছিলাম, আমি কাবিনর টেকা লইয়া মাতার কুনু প্রয়োজন নাই। আর সব থাকি বড় কথা অইছে, আমি তারে ভালা পাইছি, তাইন আমারে ভালা পাইছইন। আমরা যদি একে অন্যর কাছে বিয়া বই, আমরা অবশ্যই সুখী অইমু, খালি আপনারার দোয়া দরকার। আমার তো আর ইনো কুনু মাত থাকে না। তারপরেও গো মাই, ভবিষ্যতে যদি কুনু যায় ঝামেলা অয়, তে আমারে দুষতে পারবা না। না, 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 না। আপনারে দুষা অইতো না। আমার বিশ্বাস, তারা সুখী। সুখী অইবা, ইনশাআল্লাহ। আল্লাহ, কিতা যে মাতো। তুমি আমারে মিস কররায়, আমি কিতা তুমারে মিস কররাম না? আমি তো তুমারে যে মিস কররাম, অখন কিতা করমু কও চাইন? লন্ডন থাকি আইছি মান থাকি অত ব্যস্ত অইছি, অত ব্যস্ত অইছি নানি, আমি নিজরেও নিজে সময় দিতাম পাররাম না, বুঝছো নি? ঠিক আছে, বুঝছি, বাট হুনো, তুমার লাগি একটা খুশির খবর আছে। আগামী 1 সপ্তাহ 10 দিনর ভিতরে তুমার লগে আমার দেখা অইযার। বাদে দেখমু কি জাতর মায়া তুমি করতায় পারো, আর কতখান মিস তুমি আমারে করছো, ওকে? না, না, প্লিজ, তুমি দুই এক দিনর ভিতরে আমারে দেখা করার কথা মোটেও কইও না। আমার ই টাইমও নাই তুমার লগে দুই এক দিনর ভিতরে দেখা করতাম। আচ্ছা, ঠিক আছে, আমি বাদে মাতরাম তুমার লগে, ওকে? বাই। মাতো, মাতো না কেনে? আমি থাকলে কিতা সমস্যা না কিতা? কেনে, কিতা অইছে? অত ইয়ে করার কিতা আছে আমার লগে? অত ইয়ে করার কিতা মানে? তুমি ঘুম থাকি রাইত কাল উঠি কার লগে ফোনো মাতো? তুমার কৈফত দেওয়া লাগবো নি? আমার যার লগে মনে চাইবো আমি তার লগে মাতমু, তুমার সমস্যা কিতা? আমি আমার ফ্রেন্ডর লগে মাততাম আছলাম। কিতা কইলায়? ফ্রেন্ডর লগে মাতরায়? ফ্রেন্ডর লগে মাতলে কিতা ঘরো বইয়া মাতা যায় না নি? ওই যে তুমি রাইত কাল ফ্রেন্ডর লগে বাড়াই বাড়াইয়া মাতরায়, ভাবি আর ভাইয়ে হুনলে কিতা কইবা, কও চাই? স্ট্রেঞ্জ, তারা হুনলে আবার কিতা কইতা? আমি একটা জিনিস বুঝলাম না, আমার কিতা কুনু স্বাধীনতা নাই নি? আমি কিতা জেলখানাত বন্দি নি যে জেলখানা থাকি বারইতে অইলে তুমার তানরে কইয়া বারইতে অইবো? আর একটা কথা মনো রাখিও, সব মাত সবর সামনে মাতা যায় না। আর কিতা এমন মাত যেটা আমরার সামনে মাতা যায় না? আর একটা কথা হুনো, তুমি কিন্তু বিয়া বাদে কিন্তু বেশি বাড়াবাড়ি কররায়। কিতা বেশি বাড়াবাড়ি কররাম? কিতা বেশি বাড়াবাড়ি কররাম তুমি কও? এরে হুনো, আমি কিন্তু ইদেশি ফুরি না, আমি লন্ডনি ফুরি। আমার একটা ফ্রিডম দরকার আছে, আমি তুমারে সকলতা জিকাইয়া করতাম পারতাম না। আমি একটা জিনিস বুঝলাম না, তুমি খালি আমার খুঁত ধরো কেনে সকলতার মাঝে অখন? আগে তো ইলা আছলায় না। তে খুঁত ধরমু না নি? তুমি খালি কও তুমার লন্ডন অগু আছে, অগু আছে কইয়া। তুমি আইজ বিয়ার বাদে 1 মাস অইগেলো, তুমার লন্ডনর কুনু খোঁজ পাত্তা নাই কুনতা। বেহুশ অই গেছো নি লন্ডন যাইতায় গি করি? পাগল অই গেছো না নি? লন্ডন যাওয়ার লাগি তো বড় পাগল দেখা যায়। মাই গো মাই, অতার লাগি কিতা আমারে বিয়া করছো নি? বিয়া রইলো না 1 মাস, বেহুশ অই গেছো, খালি লন্ডন যাইতে গেলো। আমার দি তুমি খুশি নায় নি? আমারে বিয়া করছো, আমার লগে কিছুদিন সংসার করো না, লন্ডন যাইবার লাগি একবারে উদাই গেছো তুমি। সংসার তো করমু। এরে, বিয়ার আগে তুমি আমার লগে যে উড়াতাড়া করলায়, বিয়া বাদে তুমি যাইবায় গি আমারে লইয়া লন্ডন। অখন বিয়া বাদে 1 মাস অইগেলো, লন্ডনর কুনু নাম পাত্তা নাই। ও মাই গো, দেখরায় নি, লন্ডন যাওয়া কিতা অত সুজা নি? আমি নিজে ডরাইয়া লন্ডন যাইয়ার না, আমি আমার ফ্যামিলিরে না জানাইয়া আমি বিয়া করিলছি। যদি তারা ইখান হুনইন, আমারে কাটিয়া গাঙ্গো ভাসাই দিলাইবা। আর অউ জাগাত তাইন আমার লগে লন্ডন যাইতা গি, বাপ রে বাপ, কি আওয়াজ দেখো। এরে বা হুনো, অত আওয়াজ দেখানি লাগতো নায়। আর আমি লন্ডন যাওয়ার লাগি নানি অত পাগল অইছি না। খালি তুমার নানি অতা উল্টা পাল্টা চলাফেরাটা বন্ধ করো। আমি উল্টা পাল্টা কিতা চলাফেরা করলাম, কও চাইন? আমি তো যেলান চলার কথা অলানউ চলরাম। আমি তো লন্ডনি ফুরি, আমার চলাফেরা তুমার গেছে উল্টা পাল্টা মনো অইলে অইতো পারে, I don't care. অখন আমি কিতা করতাম তুমি কও চাইন? আর তুমি তো আমারে দেখিয়া হুনিয়া বিয়া করছো না নি, আমার হকলতা জানিয়া, দেখিয়া হুনিয়া বিয়া করি, অখন কেনে তুমি আফসোস কররায়? তুমার ইতা উল্টা পাল্টা চলাফেরা নায়, তুমি নিশি রাইতে তুমি ফোনো মাতরায় বারে বারে। কইলাম তো, ইলা আমার মাতি অভ্যস্ত, আমি ইলা মাতি অভ্যস্ত। এরে হুনো, তুমি কিন্তু বেশি বাড়াবাড়ি কররায় কিন্তু। তুমি কিতা আমার লগে ইলা মাতরায় কেনে? কিলা মাততাম তুমার লগে? তুমারে যে মারছি না তখনও বেশি। মানে? তুমি আমারে মারতায় কইরা, বিয়া রইলো না 1 মাস, তুমি আমার শরীলো আত তুলতায় কইরা, ছি, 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 ছি। যে সুন্দর তো কইরা বিয়া রইলো না 1 মাস, বিয়ার 1 মাস অইলো না, তুমি চলাফেরা কিতা কররায়? উল্টা পাল্টা চলাফেরা। আবার কইরা আমি উল্টা পাল্টা, আমি কুনু উল্টা পাল্টা চলাফেরা কররাম না। এরে হুনো, চিল্লাইয়া মাতিও না, ভাই আর ভাবি ঘুমো উঠি আইলে কিন্তু আরো সময় কম। এরে হুনো, অত আমারে তুমি আনফিরান দিও না, যে আমি অলান চলতাম পারতাম না, হলান চলতাম পারতাম না, আমি তুমার কুনু কথাবার্তা হুনতাম পারতাম না। আমার যেলা মনে চাইবো আমি অলান চলাফেরা করবো, শেষ। এরে, তো আস্তে মাতো, তুমারে সোজা কইছি আস্তে মাতো। আস্তে মাতার কিতা আছে? বুঝো না, তুমার তার বাড়ি ঘর আর কেউ মাতইন না। আমি তো নানি লুকাই লুকাই মাততাম পারতাম না, চলতাম পারতাম না। বেশি একবার করিলিরা, যেটা মনে চায় ওটা মাতরা, যেটা মনে চায় ওটা কইরা। মাতরাম না করি। এরে হুনো, আমি তো ধরা বান্ধা অইয়া থাকতাম পারতাম না। বুঝছো? তুমার ভালা লাগে না, তুমি আমারে ডিরেক্টলি কইরো, আমি বাড়ি যাই তুমার ঘর থাকি। এরে, তুমি কিন্তু বেশি করিলিরা, বুঝছো নি? তুমারে কইছিলাম না মাততে, যদি পাই আর কিতা অইছে তুমার ভাই ভাবি হুনলে? তুমার ভাই ভাবি কিন্তু সেট না কিতা? কথা কথা খালি ভাই ভাবি, ভাই ভাবি। তুমার ভাই ভাবি কিতা বাঘ না ভালুক? এই, তারে আমি ডরাইতাম। এই চুপ, চুপ। এরে, আজকেও তারা দরবার করেনি? আরে, আজকেও তারা দরবার করেনি। রাইত কয়টা বাজে? 3টা বাজি গেছে তো। তো? অত রাইত বারে। ভাই, তারে বিয়া করাইছিলাম সংসারো শান্তির লাগি, কিন্তু এই জীবন আরো অশান্তি কিনিয়া আনছে। না তারা শান্তিতে আছে, না আমরারে শান্তিতে থাকতে দেয়। ইলা যদি তারা এশায় নিশায় রাইতে দিনে দরবার করে, তে তারা সংসার করবো কিলা? ইখান তো আমিও চিন্তা করলাম। শান্তির লাগি লন্ডনি ফুড়ি বিয়া করাইয়া অখন দেখলাম অশান্তি ঘরো আনছি। এরে, তার লাগি তুমি অতটা চিন্তা করিও না, তুমি তুমার শরীর খারাপ করি দিবা। তুমার এমনেও হাই প্রেশার, এমনেও তারার সম্পর্কর বিয়া একবার লাগবো আর একবার ভাঙি যিবো, অতটা চিন্তা করি লাভ নাই। আও ঘরো আও। আরে ঘুমাইতাম পাররাম না তো, তারার আওয়াজে কি আর ঘুমানি যার? অত রাইত করি চিন্তা করি দেখো চাইন, ও যে বাইরা মানষে হুনে বা দেখে, কিতা মনো করবো? ইখান তো আমরা বুঝরাম। না, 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 তারা যদি কুনু আলাপ থাকে, ঘরর ভিতরে আলাপ করতো পারে না, ইনো পারে এখানে আলাপ। এরে, বড় কইয়া মাতবো কিলাতে? তুমার ভাইর বউর তো স্বভাব ভালা নায়। ফোন আইলেও দেখছি ফট করি দৌড়াইয়া বারই যায়। আমার সামনে হকলতা মাতেও না। কিতা যে অত মাত মাতে, দিন রাইত 24 ঘন্টা খালি ফোনে ব্যস্ত থাকে। আমি কুনতা বুঝরাম না। তুমি বুঝরাম না কইলে তো অইতো না। তে বুঝতো থাকে, আমারে বুঝাও চাইন। ইয়াল্লা। তুমি তো একটু খোঁজ খবর লইতায় যে তাই কার লগে মাতে, কে ফোন করে, অত মাত কিতা, বাইরে গিয়া এখানে মাতে, ইতা খবর লইতায় না? আরে বাবা রে, আমি তো ইতা জিকাইছি। আমারে কয় মার লগে মাতে, বইনর লগে মাতে, ভাইর লগে মাতে, বাপর লগে মাতে। অখন আমি ইখানো আর কিতা মাততাম, কও চাইন? বইনর লগে, বাপর লগে, মার লগে মাতে, ইগুন কিতা ঘরো বইয়া মাততো পারে না নি, আমরার সামনে মাততো পারে না? কইছে নু, তাই যে বিয়া বইছে, ইখান তো তারারে কইছে না, তে মাতবো কিলা, বুঝছো না নি? তারা যদি জিকায়, মানুষর মাত হুনা যায়, এরা ফেরা তো কিতা কইবো? না, ঠিক আছে, ইখানো অবশ্য একটা ব্যাপার বুঝলাম। আচ্ছা, এরে তুমি অত চিন্তা করিও না, ঘরো আও, সকালে তুমার কাম আছে, একটু ঘুমাও। এরে, খাড়াও। তুমি অখন কই যাও? আমি কই যাইমু না যাইমু, তুমার কাছে কইয়া দিবি না। এই, তুমি আমারে তো জিকাও কেনে? এরে হুনো, আমি ফ্রিডমলি চলতাম চাই। আমার চলাফেরাত কেউ বাধা দিতে আমি একবারও চাই না। আর তুমার লগে আমার সংসার অইতো না। অইবো কিলাতে? তুমার অত উল্টা পাল্টা চলাফেরা বাদ দেও। ও, আমি উল্টা পাল্টা চলাফেরা কররাম নি? ঠিক আছে, কুনু সমস্যা না। তুমার যা মনে চায় তুমি আমারে কইতা পারো। আমার সব থাকি বড় ভুল কিতা অইছে জানো নি? তুমারে বিয়া করা। আমার লাইফর সবচেয়ে বড় ভুল অইলো তুমার গেছে বিয়া বওয়া, বুঝছো নি? আরো বা, আল্লাহ, আল্লাহ আমার কত বাঁচানি বাঁচাইছইন, তুমার জন্য আমি লন্ডন নিছি না। যদি আনফরচুনেটলি তুমারে আমি লন্ডন নিতাম গি, মাই গো মাই, ঠেং দুখান উপরে দি দিয়া মনে রাখলায় অনে, বুঝছো নি? এরে বন্ধ করো, লন্ডন লইয়া বউত অহংকার করছো তুমি। হাছা কি লন্ডনি না মিছা লন্ডনি, আমি তো কুনটাও বুঝরাম না। ও আচ্ছা, আচ্ছা, তুমি বুঝরায় না। তার মানে তুমি অখান কইতা চাইরায় যে আমি ভুয়া লন্ডনি। অলাউ তো মনো অয়। আইজ পর্যন্ত তুমি না পারলায় লন্ডন যাইতায়, না পারলায় আমারে লইয়া যাইতায়। ও আচ্ছা, আচ্ছা। তুমারে নিছি না করি তুমার গেছে লাগের আমি ভুয়া London. Okay, fine, no problem. তুমার যেটা মনে চায় তুমি অটা চিন্তা করতে পারো। I don't care. এখন কথা অইলো গিয়া, যেহেতু তুমার লগে আমি সংসার করতাম নায়, তুমি কাবিনর টেকাটা রেডি রাখিলিও। ওকে? এরে, ইটা কিতা মাতো তুমি? এরে হুনো, তুমার বউত অত্যাচার আমি কিন্তু সহ্য করছি, আর আমি সহ্য করতাম নায়। খবরদার কইয়া দিলাম, লাউডলি আমার লগে কুনু রকম মাতার চেষ্টা করবায় না। কার লগে মাতো তুমি চিনো নি আমারে? আমি কিতা অইছে? তুমার অত বড় সাহস অয় কিলা? তুমি আমার লগে লাউডলি মাতো? How dare you? কিতা অইছে? আপনার দেওররে জিকাউক্কা। আপনার দেওরর অত বড় সাহস, তাইন আমার লগে লাউডলি মাতরা। হুনউক্কা। আচ্ছা, আমি বুঝলাম না কিতা অইছে, অত চিল্লাচিল্লি হুনি। আমরা তো বুঝলাম না। ঠিক আছে, তারা কিন্তু কয়। ঠিক আছে, আমি যেহেতু ডাকার আগে আপনারা দুইজন আইছইন, আমার লগে মাততে সুবিধা অইবো। কিতা মাততায় গো বইন, আমি বুঝলাম না। তুমি ই বাড়িত আওয়ার পরে তো খালি তুমিউ মাতরায়, আমরার তো আসলে মাত বন্ধ। তুমি যেলান কইরায় অলান চলরাম, যেবায় কইরায় অবায় যাইরাম। অখন আবার কিতা মাততায়? আচ্ছা, মাতিলাও। আপনে কিন্তু আমার লগে খুচাইয়া মাতরা। না গো বইন, আপনে আমারে অখানো বুঝাইলা যে আপনারা সবাই আমার উপর অতিষ্ঠ অই গেছইন। বিরক্ত অইতে অইতে আর বিরক্ত অওয়ার কুনু জাগা বাকি রাখছইন না। ঠিক আছে, অখানো তো না। না, না, ইখান না। আচ্ছা, তুমি কিতা কইতায় কইলাও। আমি আসলে হুনউক্কা, আমার জীবনর সব থাকি বড় ভুল অইলো গিয়া আপনার ভাইর গেছে বিয়া বওয়া। বুঝছইন নি? তান গেছে বিয়া বওয়া অইলো আমার সবচেয়ে বড় ভুল। তান লগে আমার আর অর না, তান লগে আমি আর সংসার করতাম চাইয়ার না। সুতরাং তানরে কউক্কা আমার কাবিনর 12 লাখ টেকা রেডি রাখতা। ইয়াল্লা, কিতা বল? ইটা কিতা বলতো তো বইন? ইটা কিতা বল? আমি বুঝলাম না, কয়দিন অইছে বিয়ার, এর মাঝে তুমি কাবিনর প্রসঙ্গ তুললায়। আমি ইটা কিছু বুঝলাম না। কাবিনর 12 লাখ টেকা কইলে, এমনেউ তো 7 লাখ টেকা তো খরচও নিছো তুমি আমরার। বাকি তো যেটা জিনিসপত্র আছিল, কতটাও বেচাইছো। খরচর কথা কইরা নি, ঠিক আছে। আপনার ভাইও আমার গেছ থাকি 30 লাখ টেকা খরচ নিছইন। এই, কিতাও নিবে? 30 ভাই, লাখ? ভাই, ইটা মিছা মাতের, আমারে ফাঁসাইতো করি। মনে কয় ভাইর অন্য কেউর লগে সম্পর্ক আছে, অটার লাগি ইতা মাতের। ইখানটা তো আগে বুঝলে না। আচ্ছা গো বইন, হুনো, সমস্যা তো সবর অয়, একটু একটু ইতা অয়। আও আমরা বইয়া ইতার একটা মীমাংসা করবো। ঠিক আছে? জি না, ঠিক না। যেহেতু আপনার ভাইর লগে আমি সংসার করতাম না, আপনার ভাইর লগে আমার সংসার অর নায়, না বইয়া মাততামটা কিতা? হুনউক্কা, আমার কাবিনর 12 লাখ টেকা আর 6 মাসর খানি খুরাকর 20,000 বাবদ করি প্রতি মাসে 6 মাসর টেকা দিবা। Mind it. আর না কিন্তু বিপদো পড়িযিবা আপনারা। ইয়াল্লা, তুমি কই যাইরায়? যাইও না গো, আরে। কিতা ছোট ভাই, কি জাত ফুরি বিয়া করলায়? তুমি লন্ডন যাইবায় কইয়া তাইন যেতা অত্যাচার করছইন, আমরা সব সহ্য করছি। কিন্তু অখন কিতা দেখলাম, তুমারে দেখি ফালাইয়া থইয়া গেল গিয়া। কিতা রে? তুই কিতা বিয়া করলে? আমরা তো আগে আরামেউ আছলাম। আমরার যা সয় সম্পত্তি আছে, একটু একটু হতা করিয়া, হতা করিয়া, আমরা তো খুশিতেউ আছলাম, সুন্দরভাবে একটা সংসার চালাইয়া গেছি আমরা। এরপরে এমন এগুরে বিয়া করলে আস্তে আস্তে, আস্তে আস্তে ও সবটা আমার বিক্রি করা লাগবে। কি? ইটা করলেটা কিতা করছে? ভাইসাব, আমার কাছে লাগে এগুর মাঝে কুনু ঝামেলা আছে। এগু মনে অয় ভাইসাব, ভুয়া কুনু লন্ডনি। ভুয়া লন্ডনি, আমি বারবার তোরে আগে কইছি যে খোঁজ খবর লই, এরপরে যাই। তুই কিতা কিতা কই আমরারে বুঝ দিলাইলে গেলেগি, কিতা একলা বিয়া অইযিত। তখন, অখন কিতা করতে? এর মাঝে 12 লাখ টেকা কাবিন, ও 6 মাসর খুরাকি, ইটা কে দিত? দে। অখন দে, আরো যে 7 লাখ টেকা যে মানষর গেছ থাকি খরচ করি আনিয়া দিলাম, হিগুন দিত কে? অখন কও কিচ্ছু আমারে। আসলে আমার মাথায় কুলার না, আমার আসলে মাথা উতা নষ্ট অইগেছে। হুনো, তুমি বালা করি বুঝো, তার লগে মাতিয়া বালা করি বুঝো। আমি আসলে পারলাম না, আর আমার মাথায় কুলার না, একেবারে অবস্থা। ছোট ভাই, তুমি চিন্তা করিও না, হেমনে সবটা ঠিক অইবো। তুমি এক কাম করো, তুমি খোঁজ খবর লও, ইগু হাছাউ লন্ডনি না ভুয়া লন্ডনি। আমি তুমার ভাইর লগে একটু মাতি আই। মানিক চাচা, ও মানিক চাচা, কই বা? জলদি আও। ইয়া আল্লাহ গো মাই, তুমি আইছো নি? আমি তো কই গিয়া তুমি বিয়া অই গেছো, ইখানো মনে করো তুমি সারা জীবন থাকি। ইয়া আল্লাহ চাচা, আইতাম কিলা? এরা তো অতিরিক্ত বালা মানুষ, তারার লগে কুনু লাখান আমি দরবার করতাম পারি না। মনে করো আমি চাই বেজাল করতাম, তারা বেজালও, তারা বেজাল করইন না, তারা সকলতা মানিয়া নেইন। তো আজকে একটা চান্স পাইছি, চান্স আতছাড়া করছি না তো। পরে কইয়াইছি সকলতা, কইছি আমার কাবিনর টেকা রেডি করো, তুমার লগে আমার সংসার করা অইতো না, অখান কইয়া করতে পারলি। যেটা করো গো মাই, তাড়াতাড়ি করো। ঘর ভাড়ার লাগি মালিকে প্রেশার, ঘর ভাড়া দেওয়া লাগতো। আর ই এলাকা ছাড়তে অইবো। আমার গেছে বালা একটা পার্টি আছে, টেকাআলা পার্টি। যেটা করো, তাড়াতাড়ি শেষ করো। চাচা, তুমি কুনু টেনশন করিও না, তুমি পার্টিটা আতো রাখো, বুঝছো নি? আর বেশি না, তুমি আমারে সপ্তাহ 10 দিন টাইম দেও, এর ভিতরে আমি ও সাইড ক্লিয়ার করি দিলাম। ওই গো মাই, যেটাও করবো, তাড়াতাড়ি ক্লিয়ার। আর ইতা ফ্যামিলি তুমার সংসার করিয়া গিয়া তুমার জীবন কাটবো। তুমার বালা ফ্যামিলির দরকার, আমার গেছে ইতা বালা ফ্যামিলি আছে। আল্লাহ চাচা, বালা ফ্যামিলিটা তুমার আতো রাখো না, বুঝছো নি? আমি অখন করতামটা কিতা, আমি মহা বিপদো পড়ি গেছি, তারার গেছে, তারার সংসারো গিয়া, বুঝছো নি? না পারাম কিছু কইতাম, না পারাম সইতাম। ইতা তো কিপটা, কিতা কইতাম, অত টর্চার করি, অত যায় ঝামেলা করি ঘরর মাঝে, এর বাদে মানুষ তারা আমার কথা হুনতে রাজি না। ইলা অন্য কইলে খাদ্য টাকা দিলেই ইলা নয়। তার বাদে ও আজকে আমি কইয়া দিলাইছি, হয় আমার লগে সুন্দর করি চলতে অইবা, নায় আমার কাবিনর টেকা 12 লাখ দিলাইতে অইবা। তার লগে আমি সংসার করতাম। 7 লাখ টেকা একটা টেকা। দেখো স্যার, এখন চিন্তা কররায় কিতার লাগিয়া? ইতা বেশি চিন্তা করলে না শরীর খারাপ করবো তুমার। আরে চিন্তা করতাম না, অউ যে বউয়ে ফালাইয়া গেছে, ইখান যদি এলাকার মানষে জানে, তে এরা ছি ছি করবো আমরারে। কইবো লন্ডনি পাইয়া, কেউরে না হুনাইয়া ফট করি বিয়া দিলাইছইন। তখন কিতা? গেল কই? আত্মীয় স্বজন কেউরে তো কইলায় না, আমার তো অলাখান লাগে দুশ্চিন্তা। এরে, আমিও তো এই বিষয়টা লইয়া চিন্তা কররাম, কিন্তু চিন্তা করিয়া তো লাভ নাই, যা অওয়ার তো অইগেছে। যেটা অইবার অইগেছে, সব দোষ ওর। আমি 100 বার করিয়া কইছি বুলে, "আয় আমরা যাই, খবর লই, কিতা আশয় বিষয় আছে, কিতা সম্পর্ক, কিতা।" সম্পর্কর বিয়া? না, না, আমার সম্পর্কর বিয়া। লন্ডন থাকি আমার লাগি আইছে, বিয়া করতো। করছত নি বিয়া? করছত নি? অখন খাইছত নি দুনাটা? তোরে ইচ্ছা অইলো নি, থাপড়াইয়া আমার দাঁত ফালাইতাম তোর। ভাইসাব, সবতা তো ঠিক আছলো, বিয়া বাদে না তাই পাল্টি গেল। আমার গেছে লাগের ভাইসাব, অন্য একর লগে তাইর কুনু সম্পর্ক আছে, ওটার লাগি তাই ইতা করের ভাইসাব। ছোট ভাই, সম্পর্ক আছে মানে তুমি কিতা বুঝাইতে চাইরায়? 3 দিন অইলো না বিয়ার, আর একটা সম্পর্ক আছে, তুমার লগে কিতার সম্পর্ক আছে? আসলে তুমার বউর নানি মতিগতি আমি কিচ্ছু বুঝলাম না। আর অউ যে গেছে, আমার মনো অয় না তো আর আইবো করিয়া। আমরারে কুন বিপদো না ফালায় আল্লায় জানে। আরে বিপদো না ফালায় আল্লায় জানে। বিপদো ফালাইয়া গেছে গি? গেছে গি বিপদো ফালাইয়া? হুনছো না যাইবার সময় কিতা কইছে? কইছে 12 লাখ টেকা রেডি রাখতায় কাবিনর। এর মাঝে খুরাকি 6 মাসো 20,000 টেকা করি। আগেও তো 7 লাখ টেকা নিয়া বইছে। হিবায়দি অগুর নামে বদনাম তুলি দিল, 30 লাখ টেকা নিছে। এরপরেও তুমি আশা করো নি ও সংসার করবো? তে কিতা করলায় ছোট ভাই তুমি? কত বড় ভুল করলায়। এই যে বেটি আতাল জাতাল করে, তুমি তো সংসারও করতে পারতায় না। আর তুমি ছাড়বায়ও বা কিলা? ছাড়লে অত টেকা পাইবায় কই? তুমি অখন গেলায় কিনি ছাড়া ছাড়ি চিন্তা। কিলান সমাধান দেওয়া যায়, হগু চিন্তা করো। এমনেও বিপদো আছি। লন্ডনি কইন্যা দেখিয়া দিলাইলাম 12 লাখ টেকা কাবিন। কি যে একটা ভুল করলাম, কুনু খোঁজ খবর না লইয়া। আমার তো অখন পুরা সন্দেহ লাগে। এ হাছাও লন্ডনি না ভুয়া লন্ডনি? এরে, তুমি হাছাও কইছো। আমারও নানি কিলা সন্দেহ লাগে, লাগে নানি ভুয়া লন্ডনি। নাইলে শিয়ান ফুরি অতদিন থাকি নাই, তারার লগে, মাহতার লগে, তারা তো কুনু যোগাযোগ করলো না। ইলা তো যোগাযোগ করার দরকার আছিল নানি তারার। তা ঠিকও কইছো। এই, তোর কিতা কেউর লগে যোগাযোগ আছে নি? তাইর মা, ভাই, বইন, বা অলান কেউ? বান্ধবী বান্ধবী কেউ আছে নি? ওই তোর জি না, জি না ভাইসাব, আমি তাইরে ছাড়া কেউরে চিনি না। কেউরে না? জি না। আরে রে কপাল। এর চাইতে বড় আড়ুয়া বুঝছো কি মনে হয় দুনিয়াত নাই। তাইন নানি সুন্দর দিকে মজি গেছইন গিয়া, এর লাগি তান ই দশা, বুঝছো নি? অখন যে কিতা করতাম, কার গেছে খবর লইতাম? ও, এই, ইয়ে অইছে, ওই যে বিয়ার সময় কেউ তো নাই তাই, ও চাচা একজন আছইন। ওই, ওই। আমি একটু দেখি, যোগাযোগ করিয়া এর লগে কুনু খবর পাই। ওই, ওই, এর দিকে এনে কিছু পাওয়া যাইতে পারে। ওই, দেখি, দেখি, এক কাম করো, ইতা চিন্তা করবায় না, বাদে আও করো। আত মুখ ধইলাও গিয়া যাও। আর আত মুখ ধইতাম তো, ইয়েও কিতা করতাম। একেবারে। আও, যাই, বই দেখি, দেখতাম পারি নি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়াল্লা, বড় ভালা অইছে। আমি আপনার গেছেউ গেলাম, একটু দরকার আছিল আপনার লগে। আমার গেছে? আমার গেছে দরকার? আমার লগে কিতা দরকার রে বাবা? না চাচা, দেখউক্কা, আপনার গেছে কওয়া লাগে, যদিও আপনে আলাপর সময় কইছলা যে বিয়ার পরবর্তীতে কুনু অসুবিধা অইলে যাতে আপনারে না কই, কিন্তু অখন না কইয়াও পাররাম না। ফুড়ির কুনু আত্মীয় স্বজন কেউর লাগাল আমি পাইরাম না, অখন তো বাধ্য অইয়া আপনারে কইতাম। আত্মীয় স্বজন? কার? কার আত্মীয় স্বজন? অউ যে আপনার ভাতিজি লন্ডনি সুমি, তাইর বিয়ার সময় আলাপ করলাম না নি আপনার? অউ সময় তো রে বাবা আমি না করছিলাম যে রে বাবা কুন্তা অইলে আমারে কইও না। না, ইখান আমার মনো আছে চাচা, এর লাগি তো আমি পয়লাউ কইলাম, আপনে না করছলা। অউ যে কইলাম না নি, আমি কেউরে পাইরাম না যে একজনর লগে মাততাম। অখন ঘটনা অইছে কিতা, বিয়ার তো ধরিলেন 10-15 দিন একটু ভালা সুন্দর হাসি খুশি গেছে, এরপর থাকিউ তারা আরম্ভ অইছে খালি দরবার আর দরবার, মানে ঘরোও শান্তি নাই। এক পর্যায়ে অখন হেদিনকু বাসা ছাড়িয়া গেছে। না, ইখান আমি জানি। আমার ভাতিজি থাকতো কিলা রে বাবা তুমরাতানি? তুমতাইন হকলে মিলিয়া যুদি আমার ভাতিজিরে নির্যাতন করো, তে ইখান ঠিক থাকতো কিলা? তুমি নির্যাতন কররায়, তুমার বউয়ে নির্যাতন কররায়, দামান বেটায়ও নির্যাতন কররায়। ইয়াল্লা, ই কিতা কইন চাচা? আমরা অত্যাচার কররাম, আপনে অখান কইরা? জি না, আমরা কি পরিমাণ অত্যাচার সহ্য করিয়া আছি, আপনে কল্পনা করতা পারতা নায়। আপনে তো তাইর মুখ থাকি হয়তো হুনছইন, হুনিয়া কইরা আমরা অত্যাচার করছি। ও, তে তো আমার ভাতিজি ভালা নায়। আমি কই রে বাবা, ই বেজালিটা শেষ করিলাও, তুমাতান লাগিও ভালা অইবো। আর এমনেউ তো ধরাত, যুদি ভাইসাবে জানইন, তে তুমাতান রে বাবা জেল খাটা লাগবো। চাচা, আপনার গেছে আইছলাম যে কই একটা সমাধান পাইমু, আপনে আমরারে সাহায্য করবা, কিন্তু অখন দেখা যায় উল্টা আপনে আরো আমরারে ডর দেখাইরা। ইয়া আল্লাহ রে বাবা, আমি ইনো কিতা সমাধান? আমার তো ইনো কিচ্ছু করার নাই। তুমাতানরে তো আগেও কইছলাম আমি যে ইলা বিয়া শাদি করাইও না, ইলা যুদি গায়ে গার্জেনরে না জানাইয়া বিয়া শাদি করা পরে যায় ঝামেলা অইবো। না, ঠিক আছে, কইছইন, অউ জাগাটাতো আমরা ভুল করছি, আমি বুঝরাম অখন। অখন দেখউক্কা, কিতা করতাম। বাবারে, তুমতাইন যেলা পারো, যেলা পারো অলা শেষ করিলাও। আমারে ইনো মাতাইও না, আমারে মাতাইয়া কুনু লাভ অইতো নায়, বুঝছো নি? না, না, চাচা, আপনে যেভাবে সহজভাবে কইরা শেষ করিলাও, আমরা কিলান শেষ করতাম? অউ দেখউক্কা, আমি 7 লাখ টেকা আরক খান থাকি আনিয়া খরচ দিছি, ই 7 লাখ টেকা নিলো। ও বাসা থাকি বারইয়া আওয়ার সময় উঠিয়া কইছে যে কাবিনর 12 লাখ টেকা, অগুন রেডি রাখতাম, আইয়া নিবো। তো আচ্ছা, কইন চাইন আমরা কুনবায় যাইতাম? এই উল্টা আরো আমার ভাইর উপরে তুলি দিছে যে হে বুলে 30 লাখ টেকা খরচ দিছে। 30 লাখ টেকা নিছলা নি বেটা? না চাচা, ইতা কিতা কইন? ইয়ালা লন্ডনি ফুরি রে বা, নিতা পারইন। ও যদি নিয়া থাকইন তে দিলাইতা। অয়তো দামান বেটায় ফুরির গেছ থাকি 30 লাখ টেকা নিছইন, অগুর লাগিও সংসারো যায় ঝামেলা অয়। আমার মনো অয় কিতা জানো নি, তুমি তাইন একটা শেষ করিলাও, শেষ করিলিলে ভালা অইবো, আর নাইলে রে বাবা বিপদো পড়বায়। পরে আমারে আর কইয়া পাইতায় না। মানষর খায় লাংলে মাটি, আর আমার খাইছে আখলে মাটি। কিতার লাগি যে লন্ডনি হুনিয়া আগ পিছ না দেখিয়া ফট করি রাজি অইগেলাম। মস্ত বড় একটা বিপদো পড়ি গেলাম, কিতা যে করতাম। চেয়ারম্যান মেম্বারর লগে মাততাম নি? ও, কিতা? তে কিতা মাতো তুমি? তুমারে কিতা বিয়া করছি নি আমি ছাড়ার লাগি? তুমি যে কাবিনর টেকার লাগি আমারে বারবার ফোন দিয়া হুমকি দেও। কিতা কইলে? এ বাবা হুনো, আমি তুমারে কাবিনর টেকা দিতাম না, তুমি যেতা পারো করি লইও, বুঝছো নি? আর তুমি যেতা মাতরায় হুনো না, ইতা ঠিক নায়। তুমারে তো কইলাম রাখতায় তুমি ফোন। তুমার লগে হুনো, তুমার লগে তো ফোনো মাতিয়া শেষ অইতো নায়। তুমার লগে তো শেষ করতে অইলে সরাসরি মাতিয়া শেষ করমু, বুঝছো নি? রাখো ফোন। ছোট ভাই, তুমি কার লগে অত রাগ করি মাতো? আর মাতিও না ভাবি, ও তো সুমি আমার বউ, বারবার ফোন দিয়া আমারে কাবিনর টেকার লাগি চাপ দেয়। করি টেকা না দিলে আমি বুলে বড় ধরনর কুনু সমস্যার মাঝে পড়মু। অয় নি? ভাইরে, কিতা দেখিয়া যে বিয়া করলায় আল্লায় জানইন। লন্ডন যাইবার আশায় বিয়া করলায়। অখন দেখো বাংলাদেশো নি থাকতায় পারো। ই যে অবস্থা দেখরাম, মনে অয় বাংলাদেশো থাকতায় পারতায় নায়। ভাবি, তুমি তো কইছো অখান ঠিক আছে, কিন্তু তাই জানো নি আমারে কয়দিন ধরি যে একটা ফোন দেওয়া দে, বারবার অউ কাবিনর টেকা দিয়া আমারে একটা প্রেশারর মাঝে ফালাইয়া রাখছে। আমার মাথায় ইতা কিচ্ছু কাম করে না বাবু। তুমি কও ভাবি, কিতা করতাম? কিতা কইতাম রে ভাই, প্রেশার তাই দিত কিতা? প্রেশার তো দিতাম আমরা। তাই যে ঋণ করিয়া যে টেকা 7 লাখ নিল, ইগুন কিতা দিত না নি? তুমি কিতা ইগুন তো কথা কিচ্ছু মাতো না নি তাইর লগে? ভাবি, ই টেকার কথা মাততাম তো কইরা ঠিক আছে, ই টেকার মাত আমি আরো কয়েকদিন মাতছি। ই টেকার মাত মাতলেও কয় আন্তাজি, আমি বুলে তাইর গেছে 30 লাখ টেকা নিছি, অগুন বুলে আগে দিতাম, এরপরে তাই অগুন তো দিব। আচ্ছা, অত বড় চিটারি বাটপারি করে নি তুমার লগে তাই? আচ্ছা ঠিক আছে, তুমার ভাই গেছইন, তাইর চাচা নাকি বুঝে, অগুর লগে মাতো, তাইন আউক্কা, বুঝছো নি? এর বাদে এমনে একটা ব্যবস্থা অইবো। আর তুমারে যে কইছলাম খোঁজ খবর লইতা, লইছলায় নি? আমি তো ভাবি খোঁজ খবর লইছি, কিন্তু যারও মাতাই যেতা খবর কয়, ইতা তুমারেও কইরাম না আসলে, ইতা নিয়া আমারও মাথা উঠা মনে করো ঠিক নায়। কিতা খবর কয়? করা কি, ফুরি মনে করো বুয়া লন্ডন। কুনু লন্ডন নাই, আর বাটপার চিটার ওতা কর। কয়েকজন আমি মাতাইছি, ওতা হুনিয়া আমি ঘরর ভাই সাবরে কইছি না, আপনারেও কইছি না, আমার মাথায় কাম করে না। কইতায় তো তুমি, কইতায় না কিতার লাগি, আমি কুনতা বুঝি না। নি অত বড় ঘটনা তুমি লুকাইয়া রাখতায় নি, কেন কও চাই? তুমার ভাইও তো অপেক্ষা করা তুমার কাছ থাকি খবর জানার লাগি, আমার কইতো না। তে আর কিতা করবো? কইছিলাম তুমরার মাতো মাত, না মাতিয়া তো আর পারলাম না। দেখো, আমার ভাতিজিরে আমি বউত বুঝাইছি, কইছি গো মাই, কষ্ট মষ্ট করিয়া সংসারটা করিলা, ফুরির এক কথা অইলে ফুরি সংসার করতো না। তে আর কিতা করবো? তো ফুরির কাবিনর 12 লাখ টেকা দিবা, আরো যে কইছে ফুরিয়ে মাসে মাসে 20 হাজার করিয়া, ওতা দিলউক্কা, দিয়া শেষ করিলউক্কা, ইতা ঝাই ঝামেলা রাখিয়া লাভ নাই। খুব সুন্দর অইছে, আপনারা কইলা, আমরাও দিলাই। অত সোজা? আপনার ভাতিজি তো লন্ডনিও নায়, বুয়া Londoni. Mind your language, কিতা মাতরা? কিতা বুঝাইতে চাইরা? সব খবর লইয়া তারপরে ইখানো আইছি। অখটা নিয়া কয় নম্বর বিয়া অইলো, আর কাবিনর পয়সা মানষর কাছ থাকি নিছো। আর অউ যে তুমার চাচা, এক জাগাত ভাই, এক জাগাত মামা, এক জাগাত চাচা, এক জাগাত অতা হতা, কততা করছো। এই যে বাসা, বাসা তুমার তানোর নি? ইখান তো ভাড়া লইছো। কয়দিন পরে পরে বাসা বদলাও। আমরা কি কুনু খবর লইছি না? আপনে কিতা কইতে চাইরা? মাততে মাততে লিমিট ক্রস করিলিরা। ও, বালা আছা ঘরর মাঝে আনিয়া সোফাত বইয়া সুন্দর করি কইরাম তো বালা লাগের না। আঙ্গুলটা বেঁকা করতে অইবো, নায় নি? বেশি বাড়াবাড়ি। কিতা আঙ্গুল বেঁকা করতা? তুমি কিন্তু বেশি কররা। আর তুমারে কিন্তু আমি মন থাকি ভালা পাইতাম। হুঙ্গা বাটপার, চিটার। কিতা মাততে চাইরায় তুমি? বাটপার চিটার কারে কইরায়? বুঝছি। সুজা আঙ্গুলে কি উঠতে আঙ্গুলটা বেঁকা করা লাগবো। আমি এখন অউ মুহূর্তে থানাত ফোন দিতাম, দেখতায়? এই চুপ করো, কিতা থানাত ফোন দিতায়? আমরা সব ইনফরমেশন থানাত দিয়া আইছি। কিতা মনে কইলো আমরারে? না, না, খালি থানাত ইনফরমেশন দিয়া আইছি না, আমরা সংবাদ সম্মেলনও করিয়া আইছি। এই সবটা কইছি। তুমি ফেসবুক, ইউটিউব খুলিয়া দেখো, তুমি তখন ভাইরাল, ভুয়া লন্ডনি কইন্যা, বুঝছো? ইতা আপনারা কিতা করছইন? মানে, কিতা করছি? আমি আগেও কইছিলাম রে, যেটা করছ বুঝিয়া। আচ্ছা, আপনারা আপনারার মাত মাতউক্কা, আমি যাইরাম। না, অনো বইন, অনো বইন। আমি ক্যাশ 7 লাখ টেকা দিছি, ওগুন আগে পাবেন। ক্যাশ 7 লাখ টেকা? টেকা তো আপনারা আমারে দিছইন। মিছা কথা। যারে দিছইন, তার কাছ থাকি লউক্কা। টেকার ভাগ তো তুমি খাইছো। খাইছো না নি? 3 লাখ টেকা নগদ ক্যাশ নিলায় না আমার কাছ থাকি? ভাগ বাটোয়ারা তো ভালাউ করছো, ঠিক আছে। অখন একবারে ভালা করি খুলিয়া কও, তুমরার লগে আর কে কে আছে? আমি তা জানি না রে বাবা। ই ফুরির লগে বউততা জড়িত আছে, বউত জড়িত আছে। আমি তো অইলাম গিয়া লাঠির ভাই ছোটা। এই, ইগু না, না। পুলিশ নি? হ্যাঁ। ফোন দিছি, দেখি। আর এরে, আল্লাহর বাড়ি, আমারে মাফ করি দেউক্কা আপনারা। আমি ভুল করিছি, ছোট মানুষ বুঝছি না। আল্লাহর বাড়ি, আমার পুলিশ উলিশ আনাইবা না। মাফ নাই, মাফ নাই। তোমারে যদি আমরা মাফ করি, আবার আরো এই জ্ঞান তো মানুষরে ঠকাইবে, অতীতেও বহুত ঠকাইছে। বুঝছো? তোমারে কোনো অবস্থায় মাফ করা যায় না, দশজন যখন পুলিশের হাতে তুলে দেয়। যাতে তোমার শাস্তি হয়। ঠিক আছে। তুমি তাই দিলে কি? ভুয়া, তোমার কোনো মাফ নাই।